ธิดาลาวยกเอาเวทีและเครื่องเสียงบุกเข้าที่โฮงเฮียนบ้านเกิ้ง พร้อมไลฟ์สดเก้าอี้ผ้าป่าสามัคคีมีเพียงแต่ 180 ตัวเท่านั้น ทักทายสบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน วันนี้ก่อนที่จะเดินทางเข้าประเทศลาว เพื่อจะไปจ้ำพาสปง จ้ำพาสปอร์ต จ้ำเอกสารคืนใหม่ พ่อภูศรีวิไลก็ได้หอบลูกสาวเนาะไปที่โฮงเฮียนบ้านเกิ้ง มื้อวานนี้หาก็จะเห็นไปมอบเงินจำนวนเคิ่งหมื่นให้กับโฮงเฮียน แต่บ่คิดบ่ฝันว่ามื้อวานนี้ก็เห็นไลฟ์สด มื้อนี้ก็เห็นไลฟ์สด แล้วซ้ำบ่หนำท่านผู้ชมเอ้ย ซ้ำบ่หนำ มื้อนี้ไลฟ์สดอยู่เฮือนยังบ่พอ หอบเอาเก้าอี้ หอบเอาเครื่องส่งเครื่องเสียง มุ่งหน้าเข้าไปที่โฮงเฮียนบ้านเกิ้ง เพื่อไปเฮ็ดกิจกรรม เก้าอี้ผ้าป่าท่านผู้ชม แต่ก่อนหน้าที่จะไลฟ์สด น้องธิดาลาวได้เอาข้าวต้มข้าวหนุ่มป้ามาแจกให้เพื่อนๆ เด็กน้อยโฮงเฮียนบ้านเกิ้ง ท่านผู้ชม FC แฟนคลับ เห็นบ่ล่ะ หม่องใดที่ให้โอกาสนาง หม่องใดที่เขาเอิ้นว่าหยังเกาะ เป็นบ่อนให้นางมีที่ซุกหัวนอน เป็นบ่อนตุ้มเอา เป็นบ่อนเปิดโอกาสให้น้อง น้องก็จะบ่ปะบ่ถิ่มบ่ไล่ โดยการตอบบุญแทนคุณเนาะ พื้นแผ่นดินที่เฮ็ดให้น้องมีบ่อนนอน ที่เฮ็ดให้น้องได้ร่ำได้เฮียน ขนาดน้องอายุ 12 ปี น้องยังเฮ็ดได้ขนาดนี้ แล้วพวกเจ้าคิดเบิ่ง ถ้าน้องอายุ 15 ปี หรือว่า 18 ปี บรรลุนิติภาวะ แล้วน้องเกิดโด่งเกิดดัง มีการมีงานเข้าทุกมื้อ แล้วภาษาอิหยังน้องจะบ่ช่วยเหลือสังคม ขนาดตอนนี้น้องยังบ่ดังระเบิดระเบ้อ พอมีกระแสนำหมู่ น้องก็ยังเฮ็ดแบบนี้แล้ว ต้องยกความดีความชอบให้กับพ่อภูศรีวิไล กับแม่เพิ่ง ที่สั่งที่สอนที่บอกที่กล่าวเนาะ ให้กับลูกสาวของตนเองให้เป็นคนดี ให้ฮักหอมเนาะ เสื้อเผ่าพงศ์พันธุ์ ให้ฮักหอม เขาเอิ้นว่าบ่อนที่ซุกหัวนอน บ่อนที่ตนเองมาเพิ่งพาอาศัย อย่าสู่ไปเฮ็ดแบบลืมบุญลืมคุณ แบบคือคนเนรคุณคนอื่นที่เขาเจ้าเฮ็ดกัน ซึ่งน้องธิดาลาวก็จะซึมซับ หลายคนก็เริ่มจะฮู้จักธิดาลาวไปแล้วแหละ ท่านผู้ชมเอ้ย โอ้ย เบิ่งแม่ มีทั้งหญิงมีทั้งชาย ต่อนี้ไป ชื่อว่าธิดาลาวจะก้องอยู่ในหัวของเด็กๆ เหล่านี้ ข้อยเชื่อว่าแบบนั้นนะ รายละเอียดให้ทุกคนไปชมคลิปนี้นำกันซะก่อนทุกคนเนาะ ตั้งแต่ขนเครื่องเสียงมาจนน้องธิดาลาวแจกจ่ายขนมเป็นจั่งใด แล้วมาพ้อกันในช่วงต่อไป มาฮอดแล้วครับพี่น้องครับ ขนของมาฮอด เอาอีก เอาน้ำเอาเครื่องเสียงมาเพื่อที่สิมาไลฟ์สดสู่พี่น้องเฮาฟังม่วนๆ กันครับพี่น้องครับ รอจักครู่เด้อนะครับ สวัสดีครับลูก สวัสดีครับ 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 สำหรับผู้ที่ สวัสดีครับ สวัสดีครับ มาฮอดแล้วโรงเรียน บรรยากาศของโรงเรียนเฮาค่ะ กำลังตั้งเครื่องเสียง คณะคุณครู คุณครูนี่คือเป็นคุณครูที่อัตราพิเศษชุมชนและโรงเรียนเป็นผู้จ้างเข้ามาสอนนักเรียนซอยกัน นี่แหละบรรยากาศนะคะเนาะ สิทธิเคกำลังเป็น อันนี้คือน้องๆ หนูๆ ค่ะ นักเรียนเฮามี 30 กว่าคนค่ะ อันนี้เป็นต้นดอกเงินของคุณพ่อคำ คุณแม่ถาวร คุณปู่คุณย่าของน้องมังกรนะคะ มาร่วมด้วยช่วยกันค่ะ แจกเลยลูก แจกเลย อ้าว เอาไปเลย คนละห่อ คนละห่อเลยลูก ไป ธิดาลาว แจกความสุขให้เพื่อนๆ ครับ แจกขนมด้วย ได้ขนมเลยจะฝากไปนะลูกเด้อ มาป้อนซอยยายสักวัน โอ้ มา แจกเลยลูก แจกเลย สิ่งต่างๆ ที่เกิดขึ้นวันนี้ครับ ล้วนแล้วแต่ออกจากใจ มีเพื่อนไหมนี่ มาโรงเรียนนี่ หมดเลย ขอบคุณมาก หมดเลยเต๋ ไปหลิ้นนอนนำเด็กน้อยอนุบาล ใกล้จะ 800 แล้ว ดัน ไปหลิ้นนอนกับ เพื่อนๆ ช่วยกันนะ ไปเรียกกันมา เรียกกันมา บ้านศรีวิไลเราเรียกกันมา มันเย็นเหรอ เรียกกันมาให้ครบนะครับ มีแอร์เหรอ ไม่มีเสียงรบกวนด้วย เหรอ เจ้าก็ซูมใส่ข่อยนะ ต้องมาเห็นความหล่อข่อยนะติ ไปจังใดไปหลีนอนนำน้องอันอนุบาล โอ้ย ไปรอกินขนมนำเขาบ่ รอกินนมนำน้องบ่ บ่แล้ว ความหล่อของมัน บ่หล่อ ไม่ได้หล่อเขาให้ ติ ยาย วันนี้เราจะกลับลาวจริงๆใช่ไหม อะไรนะ วันนี้กลับลาวใช่ไหม นะครับ ตอนนี้มาแล้วนะครับ มาแล้ว 780 ท่านครับ มาเรื่อยๆ มาเรื่อยๆ เดินกันมา เดินกันมา ไปจ้ำก่อน ไม่ได้ข้ามไปฝั่ง ก็ไปลูก ไปจ้ำก่อน แล้วพรุ่งนี้เช้าก็ข้าม วันนี้เรามีต้นผ้าป่าด้วย แล้วก็วันมะรืน 26 เราก็ไปนัดเจอกันอยู่ที่ นะครับ เรามีต้นผ้าป่า อะไรนะ เพราะว่าพ่อๆ แม่ๆ นะครับ บ้านศรีวิไลเราอยากจะร่วมนะครับ นี่คือส่วนหนึ่งของการช่วยเหลือนะ ไม่ใช่ เนี่ยนะครับ เราอยากจะให้เห็นว่าความเสียสละนะครับ ไม่ใช่เสียสละแต่บ้านศรีวิไลนะ ที่เป็นน้อง คุณครูก็เสียสละด้วย เห็นบ่ทุกคน สนุกสุดเหวี่ยง เหมือนกับปาร์ตี้น้อยๆ ปาร์ตี้เล็กๆ ของเด็กฟันน้ำนม ท่านผู้ชม FC แฟนคลับ ธิดาลาวกะโอ้ย สอนหมู่สอนพรรคสอนพวกเต้นกัน ในช่วงยังบ่ทันไลฟ์สดก็ได้เปิดเพลงไปเนาะ แล้วก็มีมาลงมาลัย มีเก้าอี้ แล้วก็มี เขาเอิ้นว่า คันเป็นภาษาบ้านเฮาก็เอิ้นหยัง ต้นกฐินบ่ ที่เอาไม้ไผ่มาเสียบๆ ใส่เงินแล้วปักใส่ต้นกล้วยไว้หั่นนะ มาตั้งเคิ่งกลางไว้ ท่านผู้ชมเนาะ ผู้ใดมีจิตใจใส่ศรัทธา อยากเฮ็ดบุญ อยากร่วมงานกันกับครอบครัวธิดาลาว ครอบครัวพ่อภูศรีวิไล ก็กิ้งก้างเข้าไปในช่วงไลฟ์สดเลย ท่านผู้ชมเนาะ อยากสนับสนุนซัพพอร์ตเก้าอี้เก้าเอ้อ ตั้งก็ว่ากันไปเนาะ ให้ติดต่อไปเลย ตอนนี้น่าจะเริ่มการไลฟ์สดแล้วหรือยัง อันนี้ข้อยก็บ่ทราบ ตอนข้อยเฮ็ดคลิปนี้ยังบ่ทันเริ่มเทื่อ ยังเป็นกิจกรรมแจกขนมของต้อน แจกเครื่องแจกของ กิจกรรมที่น้องธิดาลาวพาพรรคพวกฟ้อนรำทำเพลงสนุกสนาน เพื่อสร้าง บ่ให้ทุกคน เขาเอิ้นว่าหยังเกาะ บ่ให้ทุกคนกดดัน ให้ทุกคนได้คลายเครียดกัน โอ้ย เด็กน้อยเนาะ บ่ว่าจะเป็นเด็กน้อยฝั่งไทยฝั่งลาว เรื่องหมอลอก เรื่องหมอลำ เรื่องเพลงนี่มันอยู่ในสายเลือด ท่านผู้ชม อยู่ในสายเลือด หลายคนก็เต้นกระดีด โอ้ย มีความสุขสนุกสนานกัน ตามๆ กันไปเนาะ อันนี้คือเรื่องราวการเคลื่อนไหวล่าสุด และให้พวกเจ้าติดตามกันอย่างใกล้ชิดกันแล้วกัน จบงานอยู่นี่แล้วแม่นจะเดินทางเข้าด่านเลย ได้ยินเสียงธิดาลาวกับยายลุนเพิ่นโอ้เพิ่นลมกัน เฮ้ย เนาะ แต่ว่าข้อยจับใจความได้แหละ เดินกลับลาวก็เพราะว่าพาสปอร์ตของน้องนี่น่าจะอยู่ได้เท่าใด ปกติแล้ว 60 วัน เดี๋ยวนี้ปรับมาเป็น 30 วัน แล้วบ่ฮู้ว่าของน้องธิดาลาวได้อยู่ในนามนักเรียนบ่ อยู่ในนามอีหยังก็อาจจะได้หลายแน่ คันว่าบ่ได้อยู่ในนามนักเรียน บ่ได้มาเป็นนักเรียนก็จะได้ 30 วันไปเทื่อหนึ่ง 30 วันเที่ยวไปเทื่อหนึ่ง และท่านผู้ชม FC แฟนคลับ ก็ให้มาติดตามกันว่าการเดินทางจะราบรื่นดีบ่ ไปฝั่งนั้นแล้วจะได้เดินทางไปหาปู่หาย่า หาพ่อเฒ่าแม่เฒ่าอยู่ทางโพนยานาง ทางเซโนหรือบ่ ก็ให้กดไลค์กดแชร์กดติดตามช่องนี้เอาไว้ ที่สำคัญอย่ากดข้ามโฆษณาเด้อ เบิ่งให้แน่จักเล็กจักน้อย ช่วง 2 เดือนนี้ เฮ้ย ยอดวิวบ่กระเตื้องเลย ท่านผู้ชมเอ้ย ยอดวิวบ่กระเตื้อง 2 เดือนจึงสิได้ค่าอินเทอร์เน็ตเทื่อหนึ่ง บางครั้งก็ท้อถอย แต่ว่าก็มาคิดอยู่ในใจ เฮามาเฮ็ด YouTube เฮาบ่ได้มาหาเงินทาง YouTube เฮามาเฮ็ดเพื่ออยากซัพพอร์ตศิลปินหมอลำ คนที่เฮากำลังสนับสนุน คนที่เฮามัก เฮาฮัก เฮาก็เลยเฮ็ด คันกรณีว่าหวังเอาแต่เงินยอดไลค์ยอดแชร์ ก็คือสิเลิกไปแล้วแหละ ไปเฮ็ดอาชีพอื่นดีกว่าเนาะ อันนี้เฮาก็อาศัยเวลาว่าง เฮาจึงเฮ็ด เฮามีวิชาอาชีพถาวรอยู่แล้ว อันนี้เอาเวลาว่างเฮ็ดซื่อๆ ท่านผู้ชมเนาะ เอ้า ผู้ใดมีคำคิดคำเห็นแนวใดก็ส่งข่าวมาได้ทางใต้คอมเมนต์ พ้อกันใหม่ในคลิปหน้า สบายดี